พิ่นก็หวังดีกับลูกกับหลานเฮาทุกผู้คนนะคะ จึงมีความเป็นมาว่าทุกวันที่ 12 ของเดือนเมษายนนะคะ ที่มีประเพณีนะคะ ห่มผ้าเจดีย์ทองของแม่จามานะคะ เพื่อให้คุ้มครองปกปักรักษาลูกหลานสืบต่อไป อันนี้ฝากบอกอีพ่ออีแม่ประชาสัมพันธ์บอกลูกบอกหลานเฮาต่อเด้อค่ะ อยากให้ลูกหลานเป็นคนดีค่ะ บ่หลงไปในทางผิด มาตั้งจิตอธิษฐานนะคะ ความมุ่งมานะ บ่ว่าด้วยตัวของครูสมพรเองสัมผัสเองนะคะ เป็นชาวบ้านธรรมดาเนาะ เฮ็ดไฮ่เฮ็ดนาคืออีพ่ออีแม่นะคะ มื้อหนึ่งลูกหลานก็จบแค่ ม.6 ค่ะบ่ ลูกหลานบ่ได้ไปเรียนต่อ แต่ทีนี้ลูกหลานก็ตั้งจิตอธิษฐานว่าอีขอตอบแทนคุณแผ่นดิน ก็คืออยู่กับบ้านเฮา ซอยวัดซอยวาซอยชุมชน จนกระทั่งตอนนี้ครูสมพรนะคะ จบปริญญาโทนะคะ เอกการบริหารจัดการ แล้วก็ปริญญาตรีเอกปฐมวัย ซึ่งเลี้ยงดูลูกหลานสุนนะเด็กเล็กเขาจนถึงทุกมื้อนะคะ บ่ได้ไปเลยนะคะ ได้รับเป็นข้าราชการไทย ณ วันนั้นเจ้าอยู่นี่อย่าไปเลย ให้สืบต่อลูกหลาน ให้จงได้บอกต่อไปว่า ถ้าลูกหลานของเจ้า ลูกศิษย์ของเจ้าอยากได้ดี ให้มาตั้งจิตต่อแม่ ให้มาตั้งจิตต่อเจดีย์ทอง ให้ซอยพัฒนามหาสมยศ สร้างวัดสร้างวาไว้ให้ลูกหลานเฮาได้มาพักอาศัย เพิ่นน่ะจบเปรียญเก้านะคะ ไปอยู่วัดใหญ่ๆ งามๆ กำแพงเป็นหองคำก็ได้ แต่เพิ่นบอกว่าอยากมาเป็นต้นไม้ใหญ่ที่มีใบไม้ เอาไว้ให้พ่อแม่พี่น้องได้โซนโฮม ฟังแล้วน้ำตาอีไหล มื้อที่ว่าไปรับเปรียญเก้าเพิ่นนะคะ ที่วัดพิกุลทองนะคะ ที่ว่าไปกับแม่เนาะ ว่าหันมาหาเป็นหยังบ่ไปอยู่ในเมืองในนา รถพระราชวังเข้ามาฮับ รถสีแดงนะคะ ครูสมพรจำได้ หมายเลข 145 หันมาหานั่งไป อุ้ย ขนลุก แห่กันเป็นขบวนเฮาบ่ เป็นเฮ้ยไปกับคุยแดง คุยไปกับเพิ่นเจ้า